హాయ్ అండి. వెల్కమ్ టు త్రిపురస్ కిచెన్ అండ్ వ్లాగ్స్. ఈరోజు నాకు తెలిసిన టిప్స్ని మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. ఎవరైనా తెలియని వాళ్ళు ఉంటే తెలుసుకుంటారని. ఎప్పుడైనా మనం కొత్త వస్తువులు తీసుకున్నప్పుడు వాటిపై ఉన్న స్టిక్కర్ అనేది రాదు కదండి. అలా రాకున్నప్పుడు మనం కొంచెంగా వెయిట్ చేసి తీసినట్లయితే స్టిక్కర్స్ అనేవి ఈజీగా వచ్చేస్తాయండి, సింపుల్గా. అలాగే స్టీల్ వాటికి కూడా మనం తీసేసి చూపిస్తున్నానండి. స్టిక్కర్స్ అనేవి ఈజీగా తీసేసుకోవచ్చు. అలా తీయకుండానట్లయితే మనం వాటిని చూడడానికి బాగోవు, గలీజ్గా కనిపిస్తాయి కదండి. ఇలా తీసేస్తే వెంటనే రిమూవ్ అయిపోతాయి. కొంచెంగా వెయిట్ చేసి తీస్తే. మరీగా వెయిట్ చేయకూడదండి, లైట్గా వెయిట్ చేయాలి. నేను వీడియోలో చూపించిన విధంగా ఎక్కువసేపు వెయిట్ చేయకూడదు. కొంచెం లైట్గా వెయిట్ చేసి తీసినట్లయితే వెంటనే రిమూవ్ అయిపోతాయి స్టిక్కర్స్ అనేవి. తర్వాత స్టిక్కర్స్ తీసిన తర్వాత వాటిపై ఉన్న జిగురు అనేది అలానే ఉంటుంది కదా, కొంచెం విమ్ జెల్ వేసి క్లీన్ చేసుకున్నట్లయితే అది కూడా నీట్గా క్లీన్ అవుతుంది. ప్లీజ్ సబ్స్క్రైబ్.